이 도둑놈아, 당장 이 집에서 나가거라! 머슴은 억울하게 대감집에서 쫓겨나게 되었습니다. 게다가 평생이란 품삯은 받지 못했습니다. 대감은 예정을 봐주는 척하며 볼품없는 돼지 한 마리를 내어주었습니다. 그렇게 대감집을 나온 머슴은 돌밭을 일구며 살고 있었습니다. 그러던 어느 날 머슴은 마당에서 일을 하다가 돼지 똥을 밟게 됩니다. 아이고, 똥 밟았네! 그 순간 머슴의 머릿속에 번뜩이는 생각이 스쳤습니다. 흑돼지 한 마리로 고을을 뒤흔든 이야기, 지금 바로 시작합니다. 밥마실 야담이 계속될 수 있도록 구독과 좋아요로 응원해주세요. 오늘의 이야기 시작하겠습니다. 옛날 옛적 조선의 어느 한적한 고을에 제법 이름난 양반 한 사람이 살고 있었습니다. 그 고을 안에서는 가장 넓은 논밭을 가진 자로 손꼽히는 인물이었지요. 사람들은 그를 조대감이라 불렀습니다. 조대감은 욕심이 많은 사람이었습니다. 겉으로는 늘 인자한 미소를 짓고 다녔지만 속으로는 언제나 자기 이익부터 따지는 사람이었습니다. 고을 사람들은 뒤에서는 그를 인색하다고 수군거렸지만 막상 얼굴을 마주하면 말 한마디 꺼내지 못했습니다. 조대감 눈 밖에 나는 순간 논 한 마지기 빌리는 것조차 어려웠기 때문이었습니다. 그 조대감 집에는 만복이라는 사내가 있었습니다. 만복은 오랜 세월 그 집에서 머슴살이를 하며 살아온 사람이었지요. 만복의 하루는 새벽 달기, 울기 전부터 시작되었습니다. 사방이 아직 어둠에 잠긴 새벽이면 만복은 눈을 뜨자마자 몸을 일으켰습니다. 굳은 등을 한번 쭉 펴고는 곧장 논으로 향했지요. 여름에는 떼약볕 아래에서 땀을 비 오듯 흘리며 논밭일을 했고 집안에서는 온갖 굳은 일까지 도맡으며 쉴 틈 없는 하루를 보냈습니다. 두 손에는 굳은 살이 겹겹이 박여 나무 껍질처럼 거칠었고 무릎과 허리는 오랜 노동 탓에 늘 욱신거렸습니다. 하지만 만복은 한 번도 불평하지 않았습니다. 맡은 일은 언제나 말없이 열심히 했지요. 그러다 해마다 가을 수확이 끝날 무렵이 되면 만복은 조심스럽게 세경 이야기를 꺼내곤 했습니다. 조대감이 약조한 품삯을 해마다 제대로 챙겨 주지 않고 있었기 때문이었지요. 그러면 조대감은 늘 같은 말로 둘러댔습니다. 올해는 농사가 시원치 않아서 말이다. 내년에는 넉넉히 챙겨주마. 처음 한두 번은 만복도 그 말을 믿었습니다. 어릴 적부터 먹이고 재워준 고마운 사람이었기에 설마 자신을 속이겠느냐 여겼던 것이지요. 그러나 해가 갈수록 약속은 끝없이 미뤄졌고 밀린 세경은 어느새 산처럼 쌓여갔습니다. 결국 어느 해 가을 만복은 더는 참을 수 없었습니다. 일을 마친 어느 저녁 만복은 사랑채 앞에 조용히 서 있었습니다. 두 손을 가지런히 모은 채 한참을 망설이던 만복은 어렵게 조대감에게 말을 꺼냈지요. 대감마님, 약조하신 세경을 주지 않으시면 관아에 고할 수밖에 없사옵니다. 목소리는 떨렸지만 눈빛만은 흔들리지 않았습니다. 그 말을 들은 조대감의 표정이 순간 굳어졌습니다. 지금까지 밀린 세경만 내주어도 논면 마지기는 너끈히 살 수 있는 돈이었기 때문이었습니다. 하지만 조대감은 이내 다시 웃음을 지어 보였습니다. 허허, 뭘 그런 일로 관아에까지 고하려 하느냐. 네, 알았으니 곧 챙겨주마. 겉으로는 태연한 척했지만 조대감의 속은 뒤틀리고 있었습니다. 그날 밤 조대감은 사랑채에 홀로 앉아 한참 동안 탁자를 손가락으로 두드렸습니다. 돈을 내주자니 아까웠고 그냥 두자니 관아에 고발당할 판이었지요. 한참 머리를 굴리던 조대감의 입가에 서서히 차가운 웃음이 번졌습니다. 쫓아내면 그만이지. 며칠 뒤 조대감 집안이 발칵 뒤집혔습니다. 안채에서 쓰던 은수저 한 벌이 감쪽같이 사라진 것이었습니다.
밥상을 차리던 하인이 수저가 없어진 걸 발견하고 소리를 질렀고 조대감은 기다렸다는 듯 마당으로 걸어 나왔습니다. 이 집안을 드나드는 놈이 몇이나 된다고 이런 일이 생기느냐. 전부 샅샅이 뒤져보거라. 하인들은 허둥지둥 방들을 뒤지기 시작했습니다. 그러자 조대감은 짐짓 못마땅한 얼굴로 슬쩍 말을 던졌지요. 만복이 방부터 확인해 보거라. 하인들은 곧장 만복의 방으로 몰려갔습니다. 만복은 어리둥절한 얼굴로 그 모습을 바라보고만 있었습니다. 그런데 잠시 뒤 하인 하나가 이불 밑에서 은수저를 꺼내 들고 외쳤습니다. 대감마님, 찾았습니다요. 여기 있습니다. 만복은 눈앞이 새하얘지는 것 같았습니다. 그 은수저는 자신과는 아무 상관도 없는 물건이었지요. 만복은 그대로 무릎을 꿇고 두 손을 들어 올렸습니다. 대감마님, 저는 결코 훔치지 않았습니다. 생전 도둑질 같은 건 해본 적도 없사옵니다. 억울함에 목이 메었지만 만복은 끝내 눈물을 참아냈습니다. 조대감은 그런 만복을 내려다보며 짧게 혀를 찼습니다. 관아에 넘기면 곤장으로 끝나지 않을 것이다. 그러고는 마당에 모인 하인들을 힐끗 둘러본 뒤 일부러 인자한 척 말을 이었지요. 허나 도둑을 집안에 둘 수는 없는 노릇이다. 그러니 당장 이 집을 나가거라. 그래도 오랜 정이 있으니 돼지 한 마리를 내어 줄 테니 그것이나 가지고 물러가거라. 잠시 뒤 하인 하나가 작고 볼품없는 흑돼지 한 마리를 끌고 왔습니다. 털에는 윤기도 없고 몸집도 왜소한 돼지였지요. 조대감은 그것을 만복 앞에 툭 밀어놓고는 뒤도 돌아보지 않은 채 사랑채 안으로 들어가 버렸습니다. 조대감은 속으로 비웃고 있었습니다. 소처럼 밭을 갈 수도 없고 개처럼 집을 지킬 수도 없는 쓸모없는 짐승 하나로 생색을 냈다고 생각했던 것입니다. 만복은 한동안 그 자리에 멍하니 서 있었습니다. 평생을 살아온 행랑채가 바로 눈앞에 있었지만 이제는 다시 들어갈 수 없는 곳이 되어버렸지요. 가슴 한 구석이 텅 비어버린 듯 했지만 만복은 끝내 눈물을 흘리지 않았습니다. 그는 천천히 고개를 숙여 흑돼지를 바라보았습니다. 돼지는 낯선 분위기도 모른 채 킁킁거리며 바닥만 헤집고 있었지요. 만복은 조용히 쪼그려 앉아 돼지 머리를 쓰다듬었습니다. 너나 나나 평생 묶여 살다가 버려진 신세로구나. 한참을 쓰다듬던 만복은 문득 이름 하나쯤은 지어줘야겠다는 생각이 들었습니다. 이름도 없이 데리고 다니게 하고 싶지는 않았던 것입니다. 오늘부터 내 이름은 먹돌이다. 검고 묵직한 몸집이 꽃감한 돌멩이 같아 붙인 이름이었습니다. 먹돌이는 그 말을 알아들은 것처럼 꼬리를 한 번 흔들었습니다. 만복은 먹돌이와 함께 천천히 대문을 나섰습니다. 그 순간 등 뒤에서 조대감 집 대문이 무겁게 닫혔습니다. 마치 평생을 바쳐 살아온 세월까지 함께 끝나버린 듯 했지요. 하지만 만복은 끝내 뒤돌아보지 않았습니다. 먹돌이의 끈을 손에 쥔 채 그는 천천히 길 위로 발걸음을 옮겼습니다. 가진 것이라곤 입은 옷 한 벌과 흑돼지 한 마리뿐이었지만 만복의 걸음만큼은 멈추지 않고 앞으로 나아가고 있었습니다. 조대감의 대문을 나선 만복 앞에는 끝없이 이어진 길뿐이었습니다. 어디로 가야 할지, 오늘 밤은 어디에서 몸을 누여야 할지 아무것도 정해진 것이 없었지요. 평생 남의 집 행랑채에서 먹고 자며 살아온 만복에게 바깥 세상은 너무도 낯설고 막막하게만 느껴졌습니다. 가을바람은 제법 차가웠습니다. 낙엽은 바람을 따라 길바닥을 이리저리 굴러다녔고 하늘은 금방이라도 비가 쏟아질 듯 잔뜩 흐려져 있었지요. 만복은 해진 옷깃을 여미며 천천히 걸음을 옮겼습니다. 먹돌이도 끈에 묶인 채 만복의 발치를 졸졸 따라가고 있었지요. 만복은 우선 가까운 장터로 향했습니다. 어떻게든 먹을 것이라도 얻어야 했고 장터에 가면 허드렛 일 하나쯤은 구할 수 있을 거라 생각했던 것이지요.
늦은 오후의 장터는 여전히 시끌벅적했습니다. 포목점 앞에는 안악들이 모여 값을 흥정하고 있었고 생선 장수의 우렁찬 목소리는 장터 끝까지 울려 퍼졌습니다. 어디선가 구수한 국밥 냄새도 바람을 타고 흘러왔지요. 하지만 만복의 주머니에는 엽전 한 입조차 없었습니다. 배에서는 연신 꼬르륵 소리가 났지만 만복은 그저 참고 견딜 뿐이었습니다. 만복은 장터 한쪽에 자리한 주막 앞에서 걸음을 멈췄습니다. 그리고는 조심스럽게 주막 주인에게 다가가 공손히 말을 건넸지요. 장작을 패드릴 테니 식은 밥 한 덩이만 주십시오. 버릴 음식이 있으면 이 돼지에게 주셔도 됩니다. 주막 주인은 허름한 차림의 만복을 위아래로 훑어보았습니다. 낯선 떠돌이라 선뜻 믿음이 가지 않는 눈치였지요. 하지만 마당 한편에 내일 장사에 쓸 장작이 얼마 남지 않은 것을 떠올린 주인은 잠시 고민하더니 마지못한 듯 고개를 끄덕였습니다. 만복은 곧바로 도끼를 들었습니다. 평생 머슴으로 살아온 만큼 힘은 누구에게도 뒤지지 않았습니다. 도끼가 내려칠 때마다 장작은 시원한 소리를 내며 반듯하게 갈라졌지요. 만복은 쉬지도 않고 묵묵히 장작을 팼습니다. 주막 주인은 패놓은 장작 더미를 바라보더니 이내 만족스러운 표정을 지었습니다. 한참 뒤 일이 끝나자 주막 주인은 주먹밥 2덩이를 주었습니다. 만복이 생각했던 것보다 하나를 더 얹어준 것이었지요. 만복은 연신 허리를 굽혀 인사했습니다. 주인이 안으로 들어간 뒤 만복은 마당 한쪽에 놓인 물항아리가 반쯤 비어있는 것을 보았습니다. 누가 시킨 일도 아니었지만 만복은 말없이 우물로 가 물을 길어다 항아리를 가득 채워 놓았습니다. 만복은 주먹밥 한 덩이를 먹고 남은 한 덩이는 품 안에 넣었습니다. 내일을 생각해 아껴두려 했던 것이지요. 먹돌이에게는 주막에서 얻은 음식 찌꺼기를 나눠주었습니다. 먹돌이도 배가 고팠는지 허겁지겁 먹어 치웠습니다. 그렇게 주막을 나서려던 순간 만복의 발걸음이 문 앞에서 멈췄습니다. 길가 한쪽에 어린 거지아이가 웅크린 채 앉아 있었던 것입니다. 얼굴은 헬쑥했고 눈빛은 멍하니 풀려 있었지요. 며칠은 제대로 먹지 못한 듯한 모습이었지요. 만복은 품 안에 넣어두었던 주먹밥을 잠시 내려다보았습니다. 내일을 위해 남겨두려 했던 한 덩이였지만 만복은 잠시 아이 쪽을 바라보다가 결국 아무 말 없이 천천히 다가갔습니다. 그리고 아이 앞에 쪼그려 앉아 주먹밥을 조용히 내밀었지요. 아이는 잠시 멍하니 바라보다가 조심스럽게 주먹밥을 받아들었습니다. 그리고는 이내 허겁지겁 입에 넣기 시작했지요. 만복은 그 모습을 한동안 말없이 지켜보다가 아무 일도 없었다는 듯 자리에서 일어섰습니다. 만복에게 내일 먹을 음식은 남지 않았지만 마음 한켠은 이상하게 따뜻해져 있었습니다. 만복과 먹돌이는 그날 밤 잘 곳을 찾아 헤매다 마을 끝자락에 있는 낡은 성황당을 발견했습니다. 그리고 처마 밑에 몸을 웅크린 채 잠을 청했지요. 만복은 먹돌이를 제 옆으로 끌어당겼습니다. 서로의 따뜻한 체온이 그나마 추위를 덜어주고 있었지요. 밤하늘에는 별이 총총 떠 있었습니다. 다음 날도 그 다음 날도 만복과 먹돌이의 삶은 크게 달라지지 않았습니다. 장터를 떠돌며 허드렛일을 찾아다녔고 품삯 대신 밥 한 덩이로 끼니를 때우는 날도 많았습니다. 하지만 사람들은 만복을 보며 혀를 차곤 했습니다. 허름한 옷차림에 흑돼지 한 마리를 끌고 다니는 모습이 남들 눈에는 우스워 보였던 것이지요. 사지 멀쩡한 사내가 돼지 한 마리 끌고 다니며 빌어먹고 사는구먼. 아이들은 먹돌이를 향해 돌멩이를 던졌고 어른들은 슬그머니 자리를 피했습니다. 어떤 이들은 만복이 가까이 오면 가게 문을 닫아 버리기도 했지요. 그래도 만복은 남을 원망하지 않았습니다. 앞으로 살아갈 날들을 생각하면 더 꿋꿋하고 당당하게 버텨야 한다는 마음이 들었지요.
만복은 더 열심히 일거리를 찾아다니기 시작했습니다. 그러다 어느 포목점에서 짐을 나르고 엽전 한 잎을 받았지요. 오랜만에 손에 쥔 돈이라 손바닥 안에서 낯설게 느껴질 정도였습니다. 만복은 그 돈으로 국밥 한 그릇 사 먹을 생각으로 주막으로 향하고 있었지요. 그런데 바로 그때 장터 한쪽에서 시끄러운 소리가 들려왔습니다. 서너 명의 왈패들이 채소 좌판 앞에 서서 행패를 부리고 있었던 것이었습니다. 왈패 하나가 발길질을 하자 좌판 위 채소들이 사방으로 나뒹굴었고 할머니는 바닥에 주저앉아 흩어진 채소를 붙잡고 울고 있었지요. 지나가던 사람들은 애써 못 본 척하며 발걸음을 재촉했습니다. 만복은 한참 그 모습을 바라보다가 천천히 할머니 곁으로 다가갔습니다. 그리고 바닥에 떨어진 채소를 하나씩 주워 담기 시작했지요. 할머니는 눈물을 훔치며 만복을 올려다보았습니다. 만복은 손에 쥐고 있던 엽전 한 잎을 할머니 손바닥 위에 올려놓았습니다. 이 채소들 제가 산 걸로 할게요. 할머니는 아무 말도 하지 못한 채 고개만 끄덕였습니다. 만복은 채소 몇 개를 먹돌이 앞에 내려놓았습니다. 결국 그날도 만복은 저녁을 굶어야 했지요. 그렇게 떠돌이 생활은 어느새 한 달 가까이 이어졌습니다. 하지만 언제까지나 이렇게 떠돌며 살 수는 없는 일이었습니다. 먹돌이와 함께 마음 놓고 지낼 곳 하나쯤은 있어야 했지요. 그날 밤 만복은 옆에 누운 먹돌이의 등을 천천히 쓰다듬었습니다. 먹돌이는 만복의 무릎에 몸을 기대고 눈을 반쯤 감은 채 조용히 숨을 고르고 있었습니다. 내일부터는 우리 살 곳을 제대로 찾아보자. 먹돌이는 그 말을 알아들은 듯 꼬리를 흔들었습니다. 다음 날 아침 해가 떠오를 무렵 만복은 눈을 떴습니다. 성황당 처마 아래에서 웅크리고 잔 탓에 온몸이 뻐근했지요. 밤새 맺힌 이슬의 옷깃은 축축했고 발끝은 차갑게 굳어 있었습니다. 만복은 두 손을 비벼 온기를 낸 뒤 먹돌이의 끈을 쥐고 천천히 길을 나섰지요. 이제는 직접 정착할 곳을 찾아야 했습니다. 하지만 막상 어디에 자리를 잡아야 할지 생각하니 막막하기만 했지요. 누가 집을 내어줄 리도 없고 당장 집을 지을 돈이나 땅이 있는 것도 아니었습니다. 결국 만복은 먹돌이를 데리고 무작정 찾아다니기 시작했습니다. 그렇게 하루를 꼬박 걸어 다녔습니다. 해가 서쪽으로 기울 무렵 만복은 마을 외곽의 야트막한 언덕 아래에서 걸음을 멈췄습니다. 그곳에 오랫동안 버려진 폐가 한 채가 있었지요. 지붕은 절반쯤 내려앉아 있었고 담장도 곳곳이 무너져 있었습니다. 마당에는 자풀이 무릎 높이까지 자라 있었지요. 언제부터 사람이 살지 않았는지는 알 수 없었지만 오랫동안 사람 손길이 닿지 않은 곳이라는 것만은 분명했습니다. 그리고 폐가 옆으로는 돌투성이 땅이 펼쳐져 있었습니다. 크고 작은 돌들이 땅 위를 빼곡하게 덮고 있어 흙은 좀처럼 보이지 않았지요. 누가 봐도 농사를 짓기에는 어려운 땅이었습니다. 그래서 그동안 아무도 눈길조차 주지 않았던 것이지요. 만복은 한동안 그 자리에 서서 낡은 집과 돌투성이 공터를 바라보았습니다. 그러다 이내 입가에 희미한 웃음이 번졌습니다. 여기다. 갈 곳 없는 만복에게는 그 폐가만으로도 충분했습니다. 만복은 그날부터 폐가를 고치기 시작했습니다. 무너진 담장에 돌을 주워 다시 쌓고 내려앉은 지붕에는 가까운 야산에서 가져온 나뭇가지를 엮어 덧댔지요. 며칠 동안 방 안을 정리하고 마당에 자풀을 걷어내고 나니 비 정도는 피할 수 있는 작은 집의 모습이 겨우 갖춰졌습니다. 먹돌이는 그 사이 마당을 이리저리 돌아다니며 코를 땅에 대고 킁킁거리고 있었습니다. 폐가 정리가 어느 정도 끝나자 만복은 먹돌이를 위한 작은 우리를 만들어 주었습니다. 나뭇가지를 엮고 새끼줄로 단단히 묶어 만든 작은 우리였지요. 그리고 먹돌이를 그 안에 들여보낸 뒤문까지 걸어두었습니다.
며칠이 지난 어느 날 저녁이었습니다. 만복은 우리 안에 갇힌 먹돌이를 바라보다가 문득 손을 멈췄습니다. 먹돌이는 좁은 우리 안을 빙글빙글 돌며 코로 바닥을 긁고 있었지요. 밖으로 나가고 싶어 하는 것이 훤히 보였습니다. 그 모습을 보는 순간 만복의 마음 한쪽이 괜히 아려왔습니다. 생각해보니 자신도 다르지 않았습니다. 평생 조대감의 행랑채 안에서 시키는 일만 하며 살아왔습니다. 나가고 싶어도 마음대로 나갈 수 없었고 자기 뜻대로 살고 싶어도 그럴 수 없었지요. 먹돌이나 자신이나 크게 다를 것이 없었습니다. 만복은 우리 앞에 쪼그려 앉아 한참 먹돌이를 바라보다가 천천히 문을 열어주었습니다. 먹돌이는 잠시 멈춰 섰다가 조심스럽게 코를 내밀어 바깥 냄새를 맡았습니다. 그리고 한 발, 또 한 발 우리 밖으로 나왔지요. 그러더니 갑자기 뒷발로 땅을 박차고 달리기 시작했습니다. 검은 몸이 저녁빛 속을 가르며 야산 쪽으로 순식간에 사라졌습니다. 만복은 그 모습을 바라보다가 오랜만에 가슴이 가벼워지는 기분을 느꼈습니다. 그날 이후 먹돌이는 날마다 산을 제 집처럼 돌아다녔습니다. 해가 뜨면 산으로 올라갔다가 해질 무렵이면 어김없이 집으로 돌아왔지요. 만복은 더 이상 먹돌이를 붙잡아 두지 않았습니다. 해가 지면 다시 돌아올 거라 믿었기 때문이었지요. 먹돌이가 산을 돌아다니는 동안 만복은 돌밭을 일구기 시작했습니다. 하지만 일은 생각보다 훨씬 고됐습니다. 돌 하나를 드러내면 그 아래 또 돌이 있었고 그 돌을 치우면 다시 다른 돌이 나왔습니다. 곡괭이를 내리쳐도 땅은 좀처럼 깊게 파이지 않았지요. 손바닥에는 물집이 잡혔다 터지기를 반복했고 등줄기에는 땀이 쉼 없이 흘러내렸습니다. 그래도 만복은 멈추지 않았습니다. 날마다 새벽이면 삽과 곡괭이를 들었습니다. 돌을 골라 한쪽에 차곡차곡 쌓아두었고 그렇게 모인 돌들은 나중에 담장을 고치는 데 쓰였습니다. 돌밭을 고르면서도 막상 무엇을 심어야 할지는 쉽게 정하지 못했습니다. 이런 돌밭에 무엇을 심어야 잘 자랄 수 있을지 쉽게 정하지 못했습니다. 남의 논밭에서 일해본 적은 많았지만 처음부터 끝까지 자기 손으로 농사를 꾸려보는 것은 처음이었기 때문이었지요. 고민 끝에 만복은 호박과 콩을 심어보기로 했습니다. 만복은 돌을 걷어내고 겨우 드러난 흙 위에 씨앗을 한 알씩 정성껏 심었습니다. 밥을 굶어가며 모은 엽전으로 산 귀한 씨앗이었기 때문이었지요. 씨앗을 다 심고 난 뒤 만복은 허리를 펴고 돌밭을 바라보았습니다. 겉보기에는 여전히 볼품없는 땅이었지만 그 땅 아래 작은 씨앗들이 있다는 사실만으로도 이상하게 가슴이 두근거렸습니다. 그 무렵부터 이웃들과의 인연도 조금씩 생겨났습니다. 만복은 산에서 나무를 할 때도 거동이 불편한 노인들에게 나누어 줄 생각으로 조금 더 배워왔습니다. 혼자 사는 노파의 지붕이 샌다는 말을 들으면 다음 날 아침 일찍 찾아가 고쳐주기도 했지요. 사람들은 자기 살기도 빠듯한 만복이 남을 돕는 것을 이상하게 여겼습니다. 하지만 만복은 자기가 할 수 있는 일을 해주는 것이기에 특별한 일이라고 생각지 않았습니다. 어느 저녁 먹돌이가 산에서 내려와 만복의 발치에 코를 비볐습니다. 만복은 쪼그려 앉아 등을 천천히 쓰다듬어 주었습니다. 밭에 심어둔 씨앗은 어느새 작은 싹을 틔우고 있었습니다. 연두빛 새싹이 돌밭 사이사이에서 고개를 내밀고 있었지요. 볼품없는 땅에서 올라온 것이라 그런지 더욱 귀하게 느껴졌습니다. 만복은 한참 동안 그 싹들을 바라보다가 조용히 말했습니다. 잘 자라다오. 바람이 잔잔하게 불어 새싹을 살며시 흔들었습니다. 만복에게는 그것만으로도 충분했습니다. 봄볕이 돌밭 위에 따사롭게 내려앉기 시작했습니다. 만복이 하나하나 심어둔 호박과 콩은 어느새 손가락 한 마디만 하게 자라 있었지요.
볼품없는 돌밭 사이사이로 연두빛 잎사귀들이 고개를 내민 모습은 보기만 해도 마음 한켠이 따뜻해지는 광경이었습니다. 만복은 날마다 새벽에 일어나 작물에 물을 길어다 주었습니다. 자풀이 올라오면 손으로 뽑아내고 흙이 딱딱하게 굳으면 괭이로 살살 긁어 주었지요. 평생 남의 논밭에서 일을 많이 해보았지만 자기 밭의 작물을 돌보는 마음은 전혀 달랐습니다. 한 포기 한 포기가 제 자식처럼 귀하게 느껴졌습니다. 그러던 어느 날이었습니다. 만복은 우리 옆을 지나가다가 문득 안쪽을 들여다보았습니다. 그 순간 머릿속에 한 가지 생각이 스쳤습니다. 먹도리의 분뇨를 거름으로 써보면 어떨까 싶었던 것이지요. 양은 많지 않았지만 그래도 호박과 콩 몇 군데에만이라도 뿌려보면 좋을 것 같았습니다. 그러고 나서 시간이 흘렀습니다. 만복은 밭을 살피다가 눈이 둥그레졌습니다. 먹도리 분뇨를 거름으로 준 호박과 콩이 그렇지 않은 것들보다 훨씬 크고 튼실하게 자라 있었던 것입니다. 잎사귀 색도 달랐습니다. 거름을 주지 않은 것은 연한 초록빛이었지만 거름을 준 것은 짙고 윤기 있는 초록빛을 띠고 있었지요. 만복은 신기해하며 무릎을 꿇고 작물 가까이 확인해 보았습니다. 만복은 그저 거름을 주었기 때문에 잘 자란 것이라 여겼습니다. 퇴비의 힘이 이렇게 크다는 것을 직접 확인하니 기쁘기만 했지요. 그날부터 만복은 먹도리의 분뇨를 함부로 버리지 않았습니다. 날마다 부지런히 모아 구덩이에 쌓아두고 짚을 덮어 천천히 썩도록 했지요. 그해 가을 만복은 첫 수확을 했습니다. 작은 돌밭에서 거둔 것 치고는 제법 마음에 드는 결실이었습니다. 호박은 탐스럽게 여물었고 콩도 알이 굵게 들어차 있었습니다. 만복은 수확한 것 중 일부를 장터에 내다 팔았습니다. 그리고 남은 작물은 이웃들과 함께 나누었습니다. 호박으로는 죽을 쓰고 콩은 맷돌에 갈아 두부를 만들었지요. 그렇게 만든 음식은 가난한 이웃들에게 골고루 나누어 주었습니다. 이웃들은 연신 고맙다며 만복에게 인사를 건넸지요. 그날 저녁 마을 여기저기에서 구수한 호박죽 냄새가 퍼져나갔습니다. 그렇게 첫 해가 지나고 겨울이 왔다가 다시 봄이 찾아왔습니다. 만복은 올해도 작년에 심어본 호박과 대두콩을 심기로 했습니다. 한 해 경험이 쌓이니 씨앗을 심는 손길도 전보다 훨씬 익숙해졌지요. 이번에는 준비도 달랐습니다. 한겨울 내내 모아둔 먹도리의 분뇨가 잘 썩어 퇴비가 되어 있었습니다. 양도 작년보다 훨씬 많았지요. 만복은 그 퇴비를 밭 전체에 골고루 뿌렸습니다. 작년에 일부에만 써보고 휴험을 확인했으니 이번에는 아낌없이 써보기로 한 것입니다. 봄부터 초여름까지 작물들은 무럭무럭 자랐습니다. 돌밭이라고는 믿기 어려울 만큼 줄기가 굵고 잎이 넓게 퍼졌지요. 만복은 날마다 밭을 둘러보며 흐뭇한 마음을 감추지 못했습니다. 그런데 여름이 깊어지면서 날씨가 심상치 않게 변했습니다. 비가 오지 않았습니다. 여름 초입에는 그러려니 했지만 보름이 지나고 한 달이 지나도록 하늘은 좀처럼 비를 내리지 않았지요. 구름 한 점 없는 하늘에서는 뜨거운 햇볕만 쏟아졌고 땅은 바짝 말라갔습니다. 고을 전체가 깊은 한숨에 잠겼습니다. 조대감의 넓고 기름진 논밭마저 바닥이 쩍쩍 갈라지기 시작했습니다. 정성껏 심어놓은 벼와 작물들은 뿌리째 말라갔지요. 농민들이 하늘을 향해 두 손을 모으고 빌어도 비는 좀처럼 내리지 않았습니다. 그런데 그 와중에 이상한 일이 벌어졌습니다. 마을 외곽 아무도 거들떠보지 않던 만복의 돌밭만은 홀로 다른 세상처럼 짙은 초록빛을 내고 있었던 것입니다. 호박 넝쿨은 돌밭 위를 가득 덮으며 탐스럽게 뻗어나갔고 콩대는 곧게 서서 알을 채우고 있었습니다. 그 뜨거운 가뭄 속에서도 시드는 기색이 거의 없었지요. 마치 누군가 그 밭에만 몰래 물을 대어주는 것 같았습니다.
소문은 금세 마을 전체로 퍼져갔습니다. 고을 농부들이 하나둘 만복의 밭 앞으로 모여들었지요. 사람들은 만복의 밭과 자기 밭을 번갈아 바라보며 수군거렸습니다. 저 돌밭에 무슨 술법이라도 쓴 것 아니여. 사람 힘으로 저럴 수는 없지. 분명 무언가 있는 게야. 만복 자신도 이상하기는 마찬가지였습니다. 가뭄이 심하다는 것은 만복도 잘 알고 있었습니다. 물론 물을 길어다 주기는 했지만 그것만으로 이렇게 버틸 수 있다고는 생각하지 못했지요. 분명 다른 이유가 있을 것 같았습니다. 그때 만복은 먹돌이를 떠올렸습니다. 작년에도 먹돌이의 분뇨를 거름으로 준 자리만 유독 잘 자랐습니다. 올해는 그 퇴비를 밭 전체에 뿌렸지요. 어쩌면 그 차이가 이런 결과를 만든 것인지도 몰랐습니다. 그렇다면 먹돌이가 도대체 무엇을 먹고 다니는지 확인해 볼 필요가 있었습니다. 어느 날 아침 만복은 먹돌이가 산으로 올라가는 모습을 보고 슬그머니 뒤를 따라갔습니다. 들키지 않으려고 거리를 두고 조심스럽게 걸음을 옮겼지요. 먹돌이는 코를 땅에 바짝 대고 킁킁거리며 산길에 올라갔습니다. 마치 제 집 마당을 거니는 것처럼 망설임이 없었습니다. 만복은 숨을 죽인 채 뒤를 따랐습니다. 산이 깊어질수록 나무는 빽빽해졌고 이끼 낀 바위 사이로는 가느다란 물줄기가 흐르고 있었지요. 그늘이 짙어지자 공기도 한결 서늘해졌습니다. 그때 먹돌이가 걸음을 멈췄습니다. 커다란 바위 아래 그늘진 곳에 무언가 자라고 있었습니다. 먹돌이는 코를 들이밀더니 그것을 뜯어 먹기 시작했지요. 만복은 눈을 가늘게 뜨고 자세히 들여다보았습니다. 영지버섯이었습니다. 가시 반질반질하게 윤이 나는 영지버섯이 바위 밑에 돋아 있었지요. 만복은 놀라 입이 벌어졌습니다. 영지버섯은 귀한 약재라 고을 약방에서도 쉽게 보기 어려운 것이었습니다. 그런데 먹돌이는 거기서 멈추지 않았습니다. 영지버섯을 뜯어먹고 나서는 더 깊은 산속으로 들어갔지요. 만복도 조심스럽게 그 뒤를 따랐습니다. 이번에는 양지 바른 바위 틈에서 무언가를 캐어 먹기 시작했습니다. 만복이 가까이 다가가 보니 뿌리가 굵고 향이 짙은 약초였습니다. 이름까지는 몰랐지만 귀한 약재라는 것만은 알 수 있었습니다. 먹돌이는 그 약초도 뿌리째 캐어 씹어 먹었습니다. 마치 오래전부터 그 자리를 알고 있었던 것처럼 망설임이 없었지요. 그제야 만복은 무릎을 탁 쳤습니다. 이놈이 이런 걸 먹고 다녔으니 걸음도 남다를 수밖에 없었구나. 영지버섯의 귀한 약초 뿌리까지 사람도 쉽게 구하지 못하는 것을 먹고 나온 분뇨였습니다. 그 안에 담긴 기운이 보통 퇴비와 같을 리 없었지요. 가뭄에도 작물들이 버틴 것은 술법이 아니라 그 기운이 뿌리를 튼튼하게 해주었기 때문이었습니다. 만복은 산을 내려오며 먹돌이의 등을 가만히 다독였습니다. 내가 나를 살린 것이구나. 먹돌이는 아무것도 모른다는 듯 코를 킁킁거리며 앞장서서 산을 내려갔습니다. 만복의 돌밭이 홀로 살아남았다는 소문은 고을 구석구석으로 퍼져나갔습니다. 마침내 그 이야기는 조대감의 귀에까지 들어갔지요. 조대감은 처음에는 대수롭지 않게 여겼습니다. 그러나 가뭄이 지나고 가을이 되었을 때 자기 논밭에 초라한 수확과 만복의 돌밭에서 나온 탐스러운 결실이 비교되자 조대감의 마음속에 다시 욕심이 피어올랐습니다. 조대감은 하인들을 불러 앉혔습니다. 그러고는 낮고 차가운 목소리로 말했지요. 그 돌밭 주인을 데려오너라. 조대감의 하인들이 만복의 폐가 앞에 나타난 것은 가을 햇살이 비스듬히 기울던 오후였습니다. 하인 셋이 나란히 서서 만복을 내려다보았지요. 그 눈빛에는 용건을 전하러 온 정중함 같은 것은 없었습니다. 조대감의 심부름을 왔다는 것만으로도 자기들이 높은 자리에 선 듯한 태도였습니다. 대감마님께서 부르신다. 당장 따라오너라. 만복은 밭일을 하다 말고
손에 묻은 흙을 옷자락에 닦았습니다. 가슴 안쪽이 서늘해졌지만 내색하지 않았지요. 먹도리를 마당에 남겨둔 채 만복은 하인들을 따라 조대감 집으로 향했습니다. 조대감의 사랑채는 예전과 다름없이 위세를 드러내고 있었습니다. 기름칠한 마룻바닥은 윤이 났고 마당에는 국화가 탐스럽게 피어 있었지요. 만복은 그 마당 한가운데 조용히 서 있었습니다. 오래전 누명을 쓰고 쫓겨나던 날이 문득 눈앞을 스쳐 지나갔습니다. 잠시 뒤 조대감이 사랑채 문을 열고 나왔습니다. 볼살은 예전보다 더 두툼해져 있었고 비단도포 자락은 바람에 살랑이고 있었지요. 조대감은 만복을 위아래로 훑어보다가 너그러운 척 웃음을 지었습니다. 만복아, 오랜만이구나. 잘 지냈느냐? 만복은 짧게 대답했습니다. 덕분에 지내고 있사옵니다. 조대감은 짐짓 반가운 척 말을 이었습니다. 내가 돌밭에서 제법 농사를 잘 지었다는 소문이 들리더구나. 기특한 일이야. 그런데 듣자 하니 그게 다 그 돼지 덕분이라던데 맞느냐? 만복은 잠자코 있었습니다. 조대감이 무슨 말을 꺼내려는지 이미 짐작하고 있었지요. 조대감의 목소리가 조금 낮아졌습니다. 그 돼지는 원래 내 것이었다. 내가 내게 내어준 것이 아니냐. 그러니 이제 돌려받는 것이 마땅하지 않겠느냐. 만복의 두 주먹이 조용히 쥐어졌습니다. 평생 땀 흘려 일하고도 세경 한 푼 제대로 받지 못하고 억울한 누명을 쓰고 쫓겨났던 일이 가슴속에서 뜨겁게 치밀어 올랐지요. 하지만 만복은 애써 그것을 눌렀습니다. 대감마님, 먹도리는 제가 지금까지 데리고 키운 돼지이옵니다. 이제와 다시 가져가시는 것은 옳지 않사옵니다. 조대감의 웃음이 사라졌습니다. 눈빛이 차갑게 굳었지요. 옳지 않다고 은수저를 훔치고 쫓겨난 놈이 감히 옳고 그름을 따지느냐. 조대감은 손을 들어 하인들에게 눈짓했습니다. 하인들이 곧장 마당 밖으로 나갔지요. 얼마 지나지 않아 먹도리를 끌고 오는 소리가 들렸습니다. 먹도리는 낯선 손에 끌려오며 꽥꽥 소리를 질렀습니다. 만복은 그 소리에 몸이 굳었습니다. 먹도리가 버둥대며 끌려가는 모습을 보면서도 만복은 달려가지 못했습니다. 조대감 앞에서 힘으로 맞설 수 없다는 것을 알고 있었기 때문이었지요. 아무것도 할 수 없다는 무력감이 발목을 붙잡았습니다. 조대감은 끌려가는 먹도리를 보며 흡족하게 고개를 끄덕였습니다. 만복은 아무런 저항도 하지 못한 채 조대감 집을 나왔지요. 돌아오는 길 내내 먹도리의 울음소리가 귓가에 맴돌았습니다. 그렇게 만복과 먹도리는 다시 헤어지게 되었습니다. 조대감은 만복이 했던 일을 그대로 따라하기로 했습니다. 먹도리를 우리에 가두지 않고 산으로 풀어보냈지요. 그리고 하인들에게는 먹도리의 분뇨를 빠짐없이 거두어 퇴비로 만들라고 명했습니다. 하인들은 시키는 대로 했습니다. 먹도리가 산에서 내려올 때마다 뒤를 따라다니며 분뇨를 모았지요. 그러면서 하인들 사이에서 이상하다는 말이 나오기 시작했습니다. 분뇨의 빛깔이 지나치게 검었습니다. 보통의 것과는 달리 거무죽죽하고 탁했지요. 냄새도 달랐습니다. 그저 구린 냄새가 아니라 코를 찌르는 듯 독하고 매캐한 기운이 풍겼습니다. 하인 하나가 조심스럽게 입을 열었습니다. 대감마님, 이것이 좀 이상하지 않사옵니까? 빛도 너무 검고 냄새도 심상치 않사옵니다. 그러나 조대감은 대수롭지 않게 손을 내저었습니다. 쓸데없는 소리 말아라. 빛이 검을수록 거름이 진한 것이고 냄새가 독할수록 효험도 센 것이니라. 그 말에 하인들은 더 이상 아무 말도 하지 못했습니다. 그저 입을 닫고 시키는 대로 분뇨를 모을 뿐이었지요. 조대감의 눈에는 오직 한 가지밖에 보이지 않았습니다. 이 퇴비만 있으면 가뭄에도 끄떡없는 밭을 가질 수 있다는 욕심이었습니다.
만복의 작은 돌밭에서도 그런 결실이 나왔으니 제 넓은 논밭에 이 퇴비를 뿌리면 고을 전체가 놀랄 만큼 큰 수확을 거둘 수 있으리라 믿었던 것입니다. 분뇨는 날이 갈수록 쌓여갔습니다. 조대감은 그것을 볼 때마다 흐뭇해했지요. 퇴비 더미가 커질수록 조대감의 욕심도 함께 커져갔습니다. 그러던 어느 날 조대감은 큰 결정을 내렸습니다. 자기 논밭만으로는 부족하다고 여긴 것이지요. 이웃 마을 농부들의 땅을 빌리고 어떤 땅은 빚을 내어 사들이기까지 했습니다. 봄이 오자 조대감은 그 넓어진 밭마다 작물을 심고 밭 전체에 먹돌이의 분뇨로 만든 퇴비를 아낌없이 뿌렸습니다. 마침 그 해는 농사짓기에 더없이 좋은 해였습니다. 햇살은 적당했고 비도 알맞게 내려 고을 전체가 풍년의 기운으로 들떠 있었지요. 농부들은 서로 얼굴을 마주보며 웃었고 논두렁마다 싱싱한 초록빛이 넘쳤습니다. 그런데 이상하게도 조대감의 논밭만은 달랐습니다. 처음에는 다른 밭들과 비슷하게 싹이 올라왔습니다. 그러나 시간이 지날수록 조대감 밭의 작물들은 점점 기운을 잃어갔지요. 잎은 누렇게 뜨고 줄기는 가늘어졌습니다. 결국 한여름이 지날 무렵에는 상당수가 말라 죽고 말았습니다. 겨우 살아남은 것들도 볼품없기는 마찬가지였습니다. 열매는 손가락만 하게 쪼그라들었고 색도 탁하고 형편없었지요. 조대감은 밭을 돌아보며 얼굴이 굳어졌습니다. 하인들은 고개를 숙인 채 아무 말도 하지 못했습니다. 고을의 다른 밭들은 모두 풍년이었습니다. 집집마다 수확하는 소리가 들려왔고 장터에는 곡식과 작물이 넘쳐났지요. 하지만 그 풍성한 소식들이 조대감에게는 오히려 더 쓰라리게 들렸습니다. 가을이 깊어질수록 조대감의 밭은 점점 황무지처럼 변해갔습니다. 결국 수확이 끝났을 때 조대감의 넓은 논밭에서 거둔 것은 거의 없었습니다. 빌린 땅의 소장료는 물어주어야 했고 땅을 사들이며 진 빚도 갚아야 했지요. 그러나 그 돈을 마련할 곳이 없었습니다. 조대감의 재산은 그때부터 크게 흔들리기 시작했습니다. 조대감의 작물만 죽어갔던 이유는 따로 있었습니다. 먹돌이는 조대감 집에 끌려간 뒤부터 전과는 다르게 굴었습니다. 산을 돌아다니기는 했지만 만복과 지낼 때 먹던 영지버섯이나 귀한 약초 뿌리에는 코도 대지 않았지요. 대신 낮고 습한 곳에 자라는 독초들만 골라 먹었습니다. 마치 자신을 억지로 끌고 온 자에게 대답이라도 하듯 먹돌이는 독한 것들만 찾아 먹었던 것입니다. 그래서 분뇨의 빛깔이 지나치게 검었고 냄새 또한 그토록 독하게 풍겼던 것이지요. 그 도끼가 퇴비 속에 스며들어 밭에 뿌려졌으니 작물들이 제대로 자랄 수 없었던 것은 당연했습니다. 하인들이 처음 이상함을 말했을 때 조대감이 귀를 기울였더라면 달라졌을지도 몰랐습니다. 하지만 욕심에 눈이 멀면 보아야 할 것도 보지 못하고 들어야 할 말도 듣지 못하는 법이었지요. 그해 겨울이 오기 전 조대감 집에는 빚쟁이들이 드나들기 시작했습니다. 평생 넓히기만 했던 논밭이 하나둘 남의 손으로 넘어갔습니다. 기름진 논이 팔려나가고 안채의 귀한 세간들도 짐으로 묶여 나갔지요. 이제 조대감에게 남은 것은 집 한 채뿐이었습니다. 사랑채에 홀로 앉아 텅 빈 마당을 바라보니 그 넓던 마당이 처음으로 쓸쓸하게 느껴졌습니다. 그 무렵 먹돌이는 조용히 조대감 집을 떠났습니다. 하인들이 빚쟁이들을 상대하느라 정신없는 틈을 타 울타리 밖으로 빠져나간 것이지요. 조대감은 먹돌이가 사라진 것조차 한동안 알아채지 못했습니다. 그럴 겨를 조차 없었던 것입니다. 한편 만복은 먹돌이를 빼앗긴 뒤로도 혼자 밭을 돌보며 살아갔습니다. 퇴비 없이도 할 수 있는 일을 찾아가며 하루하루를 이어갔지요. 작물이 예전만큼 탐스럽게 자라지 않는 날도 많았지만 만복은 땅을 원망하지 않았습니다. 그저 자신이 할 수 있는 일을 해 나갈 뿐이었습니다.
하지만 먹돌이가 어떻게 지내는지는 알 길이 없었습니다. 가끔 밤바람 소리가 유난히 크게 들리는 날이면 만복은 먹돌이가 잘 지내고 있는지 걱정했습니다. 그럴 때마다 그는 마당 쪽 문을 조금 열어두곤 했지요. 혹시라도 먹돌이가 돌아오면 언제든 들어올 수 있도록 말입니다. 겨울이 깊어지고 있었습니다. 앙상하게 잎을 떨군 나무들은 찬바람에 흔들렸고 폐가의 마당에는 밤마다 서리가 하얗게 내려앉았지요. 만복도 겨울 준비를 위해 분주하게 움직였습니다. 산으로 나무를 하러 다니고 짚을 엮거나 이웃집 담장을 고쳐주며 하루하루를 보냈습니다. 하지만 먹돌이가 없는 마당은 전보다 훨씬 넓고 허전하게 느껴졌지요. 먹돌이가 떠난 뒤에도 만복은 마당 한쪽에 빈 우리를 치우지 않았습니다. 나뭇가지를 엮어 만든 허름한 우리였지만 그것마저 없애 버리면 먹돌이의 자리가 아주 사라질 것만 같았기 때문이었지요. 먹돌이가 드나들던 자리에는 낙엽이 쌓였고 만복은 그것을 볼 때마다 한참씩 발걸음을 멈추곤 했습니다. 어느 날은 장터에서 돌아오다가 문득 걸음이 느려졌습니다. 먹돌이와 함께 처음 이 길을 걸어 들어오던 날이 떠올랐기 때문이었지요. 작고 검은 몸으로 제 발치에서 종종거리던 모습이 눈앞에 선했습니다. 만복은 마음 한쪽이 비어 있다는 것을 알고 있었습니다. 그러나 그 빈자리를 억지로 채우려 하지는 않았습니다. 올 것은 오고 갈 것은 가는 것이 세상 이치라 여겼지요. 다만 먹돌이가 어디에 있든 춥지 않고 배고프지 않기를 바랄 뿐이었습니다. 그렇게 한 달이 넘게 흘렀습니다. 눈이 내리기 시작하던 어느 저녁이었습니다. 만복은 방 안에서 새끼줄을 꼬고 있었지요. 그런데 바깥에서 바람 소리와는 조금 다른 소리가 들려왔습니다. 처음에는 대수롭지 않게 넘겼지만 그 소리가 계속 이어지자 만복은 천천히 자리에서 일어났습니다. 문을 열고 밖을 내다보니 마당 입구에 검은 짐승 하나가 서 있었습니다. 만복은 눈을 가늘게 뜨고 바라보았습니다. 흩날리는 눈송이 때문에 시야가 흐렸지요. 그 짐승은 그 자리에 가만히 서서 만복을 바라보고 있었습니다. 만복이 한 발 앞으로 나서자 짐승이 코를 내밀고 킁킁거렸습니다. 먹돌이였습니다. 만복은 한동안 말을 잃었습니다. 그러다 마당으로 뛰쳐나가 먹돌이 앞에 무릎을 꿇고 두 손으로 먹돌이의 머리를 감싸 쥐었습니다. 거칠고 차가운 털이 손바닥에 닿았습니다. 먹돌이는 만복의 손에 코를 비볐지요. 왔구나. 돌아왔어. 만복의 목소리가 낮게 떨렸습니다. 차가운 눈송이가 만복과 먹돌이의 머리 위로 조용히 내려앉았습니다. 한참 뒤 만복은 먹돌이를 찬찬히 살펴보았습니다. 그런데 뭔가 조금 이상했습니다. 먹돌이의 배가 눈에 띄게 불러 있었기 때문이었지요. 산을 누비던 그 날렵한 모습이 아니었습니다. 옆구리는 팽팽하게 부풀어 있었고 걸음도 전보다 느려져 있었습니다. 만복은 조심스럽게 손을 뻗어 먹돌이의 배를 살며시 짚어보았습니다. 따뜻하고 묵직한 기운이 손바닥에 전해졌지요. 그제야 만복은 깨달았습니다. 먹돌이가 새끼를 벤 것이었습니다. 그리고 동시에 또 하나의 사실도 알게 되었습니다. 지금껏 한 번도 깊이 생각해 본 적 없던 일이었지요. 먹돌이가 암퇴지였다는 사실 말입니다. 처음 조대감 집에서 받아 나올 때도 함께 떠돌며 지낼 때도 폐가의 자리를 잡은 뒤에도 만복은 먹돌이의 암수를 따져 본 적이 없었습니다. 그저 함께 사는 가족으로만 여겼던 것입니다. 만복은 먹돌이 옆에 쪼그려 앉아 혼잣말처럼 중얼거렸습니다. 내가 암컷이었구나, 먹돌아. 내 이제야 알았다. 먹돌이는 그 말을 알아들은 것처럼 고개를 한 번 흔들었습니다. 그러고는 마당 한쪽 빈 우리 앞으로 천천히 걸어갔지요. 코로 문을 밀어보더니 안으로 들어가 자리를 잡았습니다. 마치 처음부터 그 자리가 제 자리였다는 듯 했습니다.
만복은 곧바로 분주해졌습니다. 겨울 저녁 바람은 차가웠지만 먹돌이를 위해 해야 할 일이 많았습니다. 우선 우리 안에 마른 짚을 두껍게 깔았습니다. 새끼를 벤 몸이 차가운 흙바닥에 닿으면 안 되었기 때문이었지요. 야산에서 베어온 나뭇가지로 우리의 빈틈도 막았습니다. 찬바람이 들지 않게 하고 지붕에는 짚을 덧대어 눈이 새어 들어오지 않게 손을 보았습니다. 먹을 것도 챙겨 주었습니다. 가을에 수확해 두었던 호박을 꺼내 작게 잘랐고 콩도 한 줌 불려 두었지요. 만복은 그것을 먹돌이 앞에 내려놓으며 말했습니다. 잘 먹어야 한다. 내 새끼들도 건강해야 하지 않겠느냐. 먹돌이는 천천히 코를 내밀어 냄새를 맡더니 조용히 먹기 시작했습니다. 그날 밤 만복은 오랜만에 편안한 마음으로 잠자리에 들었습니다. 방은 여전히 좁고 허름했지만 이상하게 따뜻하게 느껴졌습니다. 바깥에서는 눈보라가 불고 있었지만 허름한 초가집 안에는 오랜만에 훈훈한 기운이 감돌고 있었지요. 겨울이 깊어질수록 만복은 먹돌이 곁을 더 자주 살폈습니다. 아침 저녁으로 먹을 것을 챙겼고 우리 안에 짚이 젖으면 마른 것으로 갈아주었지요. 배가 불러오는 먹돌이가 불편하지 않도록 우리 안도 조금 더 넓혀주었습니다. 먹돌이는 그런 만복을 바라보다가 가끔 코로 만복의 손등을 툭툭 건드렸습니다. 그럴 때마다 만복은 조용히 웃었습니다. 보름쯤 지났을 때였습니다. 새벽 찬바람이 아직 가시지 않은 이른 아침, 만복은 우리 쪽에서 나는 소리에 눈을 떴습니다. 낮고 짧은 소리가 계속 들려왔지요. 만복은 벌떡 일어나 밖으로 나갔습니다. 우리 안은 이미 분주했습니다. 먹돌이가 집 위에 몸을 눕힌 채 새끼를 낳고 있었습니다. 만복은 우리 문 앞에 쪼그려 앉아 숨을 죽였지요. 찬 새벽 공기 속에서 만복의 입김이 하얗게 피어올랐습니다. 하나, 둘, 셋. 새끼들이 하나씩 세상 밖으로 나왔습니다. 손바닥보다 작은 몸들이 집 위에 놓이면 먹돌이는 하나하나 정성껏 핥아 주었지요. 새끼들은 어미의 온기를 찾아 꼬물꼬물 몸을 비볐습니다. 넷, 다섯, 여섯. 만복은 셀수록 눈이 커졌습니다. 일곱, 여덟, 아홉. 만복의 두 손이 무릎 위에서 꼭 쥐어졌습니다. 그리고 마지막으로 10번째 새끼가 태어났습니다. 만복은 한동안 그 자리에 꼼짝도 하지 못했습니다. 우리 안에는 희고 까만 작은 새끼들이 옹기종기 모여 있었습니다. 먹돌이는 지친 듯 했지만 새끼들이 제 몸 주위로 모여드는 것을 느끼며 눈을 반쯤 감고 있었지요. 만복은 손으로 입을 가렸습니다. 웃음이 나오는 것인지 울음이 나오는 것인지 알 수 없었습니다. 조대감 집에서 쫓겨나던 날 볼품없는 흑돼지 한 마리를 끌고 나오던 그 순간이 머릿속을 스쳐 지나갔습니다. 그 작은 짐승이 이제는 10마리 새끼를 품은 어미가 되어 돌아온 것이었습니다. 먹돌아, 수고했다. 만복의 목소리가 떨렸습니다. 먹돌이는 눈을 가늘게 뜨고 만복을 바라보았지요. 해가 떠오르며 우리 안으로 아침볕이 비스듬히 들어왔습니다. 새끼들은 어미의 온기 속에서 꼬물거렸고 먹돌이는 그 곁에서 고르게 숨을 내쉬었습니다. 차가운 겨울 아침이었지만 그 작은 우리 안만은 따뜻함으로 가득 찬 듯 했습니다. 만복은 한참을 그 앞에 앉아 있었습니다. 그저 눈앞의 풍경이 신기하기만 했지요. 마당 위로 겨울 햇살이 내려앉았습니다. 공기는 차가웠지만 햇살만은 제법 따뜻했습니다. 만복은 천천히 일어나 기지개를 켰습니다. 오늘 하루도 부지런히 보내야겠다고 생각했지요. 겨울이 물러가고 봄이 찾아왔습니다. 폐가의 마당 귀퉁이에서는 잡풀 사이로 새싹이 돋아났고 돌밭 위로는 따스한 봄볕이 고르게 내려앉았지요. 만복은 겨우내 딱딱하게 굳어있던 땅을 괭이로 조심스럽게 긁어내며 다시 밭을 준비했습니다.
우리 안에서는 먹돌이와 10마리 새끼들이 제법 자라 있었습니다. 겨울 내내 만복이 정성껏 먹이고 돌본 덕에 새끼들은 모두 건강하게 살이 올랐지요. 손바닥보다 작던 몸뚱이들은 어느새 제법 야무져졌고 꼬리를 흔들며 우리 안을 뛰어다니는 모습은 보기만 해도 흐뭇했습니다. 봄볕이 완연해지던 어느 날 아침, 만복은 우리 문을 활짝 열었습니다. 먹돌이가 먼저 밖으로 나왔습니다. 마당을 한 바퀴 돌더니 야산 쪽을 향해 코를 치켜들고 냄새를 맡았지요. 그러고는 천천히 걸음을 옮겼습니다. 새끼들은 어미의 뒤를 종종 걸음으로 따랐습니다. 10마리가 줄지어 먹돌이의 뒤를 따라 야산으로 올라가는 모습은 마치 작은 행렬 같았습니다. 만복은 그 뒷모습을 바라보며 소리 없이 웃었습니다. 처음에 새끼들은 어미 곁을 잘 벗어나지 못했습니다. 낯선 산이 두려웠던 것인지 먹돌이가 걸음을 멈출 때마다 새끼들도 한데 모여 붙었지요. 그러나 날이 갈수록 새끼들은 조금씩 대담해졌습니다. 어미가 바위 밑 그늘진 곳에서 영지버섯을 뜯어먹으면 새끼들도 코를 들이밀고 냄새를 맡았습니다. 어미가 약초 뿌리를 캐어 먹으면 새끼들도 따라서 땅을 파기 시작했지요. 먹돌이는 서두르지 않았습니다. 새끼들이 스스로 익힐 때까지 기다려 주었습니다. 그 모습이 어찌나 의젓하던지 만복은 가끔 산 아래에서 그 모습을 올려다보다가 괜스레 코끝이 시큰해지곤 했습니다. 여름이 되기 전 새끼들도 어미를 따라 약초를 골라 먹는데 익숙해졌습니다. 10마리가 저마다 산을 누비며 좋은 것들을 먹으니 분뇨의 양은 전과 비교할 수 없을 만큼 많아졌지요. 만복은 날마다 그것을 부지런히 거두어 퇴비 구덩이에 쌓았습니다. 짚을 덮어가며 잘 썩히니 밭 전체에 넉넉히 뿌리고도 남을 만큼 쌓였습니다. 그해 여름 돌밭은 다시 한 번 짙은 초록빛으로 물들었습니다. 먹돌이가 돌아온 뒤로 돌밭의 작물들도 빛깔이 한층 짙어지고 윤기도 돌기 시작했습니다. 지나가던 사람들도 발걸음을 멈추고 그 밭을 바라볼 정도였습니다. 저 밭 주인이 손이 여간 야무진 게 아니구먼. 그 말을 들은 만복은 속으로 먹돌이와 새끼들 덕분이라 말하고 싶었습니다. 하지만 굳이 입 밖으로 내지는 않았지요. 가을 수확이 끝나자 만복은 남은 퇴비를 장터에 내다 팔기로 했습니다. 자기 밭에 쓰고도 퇴비 구덩이에 한참이나 남아 있었기 때문이었습니다. 만복은 퇴비를 가마니에 담아 장터 한쪽에 자리를 잡았습니다. 처음에는 사람들이 그냥 지나쳤습니다. 퇴비를 돈 주고 사는 일이 흔한 일은 아니었기 때문이었지요. 그런데 만복의 돌밭이 해마다 가뭄에도 무너지지 않고 풍성한 수확을 냈다는 소문을 기억하는 사람들이 하나둘 발걸음을 멈추었습니다. 저 돌밭에서 쓰던 그 걸음이요? 그렇습니다. 말이 끝나기도 전에 가마니 하나가 팔렸습니다. 그리고 그 퇴비를 쓴 농부가 이듬해 봄에 수확이 좋아졌다는 말을 퍼뜨리자 장터에서는 만복의 퇴비를 찾는 사람이 점점 늘어났지요. 한 가마니 더 사겠소. 만복의 퇴비가 잘 팔린다는 소문은 고을 안팎으로 퍼져나갔습니다. 멀리서 소문을 듣고 찾아오는 농부들도 생겼지요. 만복은 팔고 남은 퇴비를 형편이 어려운 이웃 농부들에게 공짜로 나누어 주었습니다. 농사도 해가 거듭될수록 자리를 잡아갔습니다. 처음에는 돌투성이었던 밭이 해마다 돌을 골라내고 퇴비를 더하는 사이 점점 부드럽고 기름진 땅으로 바뀌어 갔지요. 조금씩 밭을 넓혀 나가니 어느 해에는 작물을 팔아 이웃 땅 한 귀퉁이를 빌릴 수 있게 되었고 또 어느 해에는 그 땅을 아예 사들일 수 있게 되었습니다. 평생 남의 논밭에서 일만 하던 만복에게 드디어 자기 이름으로 된 땅이 생긴 것이었습니다. 만복은 그날 저녁 먹돌이 옆에 쪼그려 앉아 한참을 머물렀습니다. 먹돌이는 눈을 반쯤 감은 채 만복의 손길을 가만히 받고 있었지요. 새끼들은 마당 곳곳을 뛰어다니며 소란을 피웠습니다.
만복은 그 소란함이 싫지 않았습니다. 한때 적막했던 폐가 마당에 따뜻한 기운이 가득 찬 것 같았습니다. 한편 조대감의 처지는 만복과 정반대로 흘러가고 있었습니다. 농사 실패로 쌓인 빚을 갚기 위해 조대감은 논밭을 하나씩 처분해야 했습니다. 집안의 하인들도 뿔뿔이 흩어졌고 한때 고을에서 가장 크고 위세 있던 기와집에는 찬바람만 돌았지요. 고을 사람들도 더는 조대감 앞에서 예전처럼 허리를 굽히지 않았습니다. 넓은 논밭을 잃은 조대감에게 눈치를 볼 이유가 없어졌기 때문이었습니다. 조대감은 홀로 빈 사랑채에 앉아 지난 일들을 곱씹었습니다. 만복에게 밀린 세경을 주지 않으려 국리를 꾸미던 날이 떠올랐고 은수저를 몰래 행랑채에 숨기던 일도 생각났지요. 그때는 대단한 꾀라 여겼던 일들이 이제와 돌아보니 한없이 작고 부끄러운 짓이었습니다. 만복도 장터에서 조대감의 소식을 전해 들었습니다. 마음 한쪽이 잠깐 흔들렸지만 그것이 통쾌함인지 안타까움인지 만복 자신도 알 수 없었습니다. 다만 만복은 그 일을 오래 마음에 두지 않았습니다. 남의 몰락을 바라보며 자기 삶까지 흔들 필요는 없었기 때문이었지요. 만복의 삶은 조금씩 나아지고 있었지만 하루는 여전히 새벽부터 시작되었습니다. 먹돌이와 새끼들이 야산으로 올라가는 소리를 들으며 만복은 밭으로 나갔습니다. 괭이를 들고 흙을 고르는 손길은 어느새 능숙해져 있었지요. 새벽 공기가 서늘하게 코끝을 스쳤고 머리 위로는 하늘이 서서히 밝아 오고 있었습니다. 만복은 잠시 일손을 멈추고 하늘을 올려다보았습니다. 지난날의 기억들이 잠시 스쳐 지나갔지만 만복은 곧 조용히 마음을 다잡았습니다. 그리고 만복은 다시 괭이를 들었습니다. 저 멀리 야산 쪽에서 먹돌이와 새끼들의 소리가 바람을 타고 들려왔지요. 만복은 그 소리를 들으며 다시 밭을 일구기 시작했습니다. 억울한 일을 당한 뒤에 어떤 마음으로 살아가느냐에 따라 사람의 끝은 달라지는 법입니다. 누군가는 원망에 붙잡혀 하루하루를 보내고 누군가는 그 억울함을 딛고 다시 앞을 보며 살아가지요. 만복은 조대감을 미워하는데 자기 힘을 쓰지 않았습니다. 마음속에 서운함과 억울함이 없었던 것은 아니었지만 그 감정에 오래 붙들려 있지는 않았지요. 대신 먹돌이를 돌보고 돌밭을 일구고 자기 손으로 하루하루를 만들어 가는데 힘을 쏟았습니다. 원망만 품고 살았다면 만복의 마음은 먼저 지쳐버렸을 것입니다. 하지만 만복은 그 마음을 땅을 고르고 씨앗을 심는 데 썼습니다. 그래서 척박한 돌밭에서도 새싹이 돋았고 무너진 삶 속에서도 다시 살아갈 길이 열린 것이었습니다. 부디 이 영상을 보고 계신 여러분의 삶에도 먹돌이 같은 복이 찾아오기를 바랍니다. 지금은 작고 보잘것없어 보여도 언젠가 큰 기쁨이 되어 돌아올 인연과 기회가 곁에 머물 수 있지요. 오늘 하루도 너무 조급해하지 마시고 가까이에 있는 사람들과 작은 행복들을 소중히 여기며 보내셨으면 좋겠습니다. 여러분이 정성껏 쌓아온 마음들이 언젠가 좋은 결실로 돌아올 것입니다. 늘 건강하시고 웃을 일 많으시고 집안에 따뜻한 복과 좋은 기운이 오래 머물기를 바라겠습니다. 오늘도 이 영상을 끝까지 함께해 주신 여러분께 진심으로 감사드립니다. 다음 영상을 빠르게 만나보시려면 좋아요와 구독을 눌러주세요. 그럼 더 재미있는 영상으로 찾아뵙겠습니다. 모두 행복한 하루 보내세요.